আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতুহ। বিসমিল্লাহির রহমানির রহিম। আমার প্রিয় দর্শক অকল, অনুরাগী অকল, লাইভো বারবার আওয়ার ইচ্ছা নাই, বহুত ব্যস্ততার মধ্যে থাকি। বর্তমানে Saudi, Dubai, Kuwaiti, Omani এরার লগে সফরর মধ্যে থাকি, সময়ও পাওয়া যায় না। তবে কাইলকু প্রায় 121টার মতো ফোন আইছে, খালি নজওয়ান ভাই অকলে ফোন করছইন যে, "হুজুর, আসামো আরো দুইজন মহিলা বার অইছইন, এরা লাইভো আইয়া খুব আড্ডা ইয়ার্কি দিরা।" আর আমার যুবক অকলর অনুরোধে এই ভিডিওটা বানানিত আমি বাধ্য অইগেছি আর কি। তে আমি সিলট কাছাড়ির মা বইন বহুত বালা, আসামো মান সম্মান আছে বা অস্তিত্ব আছে। এই যে বর্তমানে যে নতুন নতুন দুই মহিলা বার অইছইন আমরার সিলটির মাঝে, আমি এরিয়ার নামও লইতাম চাইয়ার না, কার পরিবার নাম লইতাম চাইয়ার না। পয়লা অউ দুইও বেহায়া বেটিন্তর আমি স্বামী অকলরে কইমু, আপনারা ভাই কি জাত পুরুষ? অউ বেটিরে আপনে সামাল দিতে পারইন না, শাসন করতে পারইন না। আইজ আপনার খাইয়া, আপনার ঘরো রইয়া, অউ বেটিয়ে লাইভো আইয়া সারা রাইত, সারা দিন নজওয়ান অকলর লগে আড্ডা ইয়ার্কি মারের, আপনে কানো থাকইন? এর বাদে আমি কইতাম চাইমু, প্রত্যেক মহল্লার, সিলটি কাছাড়ি মহল্লার আসামর ভিতরে বালা একটা অস্তিত্ব আছে আর সম্মান আছে। এর লাগি আমি মহল্লাবাসীর গণ্যমান্য ভাই অকলর গেছে অনুরোধ করমু, যে মহল্লাত অলা বেটিন্তে আইয়া ভিডিওর মাধ্যমে, লাইভর মাধ্যমে আইয়া অলা বেহায়ামি কররা, অতা বেটিন্তরে দাওয়াতে তবলিগর উছিলায় থুড়া চেষ্টা করাইয়া দেখউক্কা, যদি পারা যায় না, অতা বেহায়া বেটিন্তরে বয়কট করি দেউক্কা, কারণ আমরার সিলট কাছাড়ির যে অস্তিত্বটারে ইতা নষ্ট করি ফালাই দিবা। মানষে কইবা, অইন্য দেশর বেটিন্তরে ওয়াজ নসিহত করইন নিজর দেশো থইয়া, এখন তো ইতা মাতিতেও শরম লাগে। এর লাগি কুন জাগার দুই বেহায়া বেটি নতুন হিসাবে বারইছো, ভিডিওটা পাইলে আপনারা বুঝিলিবা। আর আমার যুবক অকল যেলা রিকোয়েস্ট করছো, দুই চাইর কথা মাতিছি, বেশ বেশ করি লাইক দিবা আর শেয়ার করিয়া অউ বেটি পর্যন্ত, বেটির পরিয়াল পর্যন্ত পৌঁছে। বর্তমানে খুব নতুন আর কি, অত পুরানা নায়। এরা যে লাইভো আইয়া বেহায়ামি কররা, আমরা আসামর, আমি নাম লইয়ার না, অ্যাড্রেস দিয়ার না, এখনো সম্মান দিয়ার। অউ বেটিন্তর খানদানর আমি ভাই অকলরে কইমু, আপনারার মাঝে দুই একজন ভাই গণ্যমান্য বালা মানুষ তো নিশ্চয় আছইন, ইতা আপনারা লাইভো দেখইন না নি? আমরাও তো ভাই এক মুসলমান এরিয়াত বসবাস করি, আমরার খানদানর তো দূরর কথা, আমরার এরিয়ার ভিতরে যদি কুনু বেটি, তাইন চায় লাখ সাবর বেটি অউক্কা আর কুটি সাবর বেটি অউক্কা, আমরার এরিয়ার ভিতরে যদি ইলা কুনু বেটিয়ে বেহায়ামি করে, কান তো গরম করমু করমু, সমাজ থাকি তানরে বয়কট করতে 1 সেকেন্ডও আমরা দেরি করতাম না। কারণ আমরা বিশ্বনবীজির উম্মত অইয়া বেহায়ামি বেপরদামি আমরা কিলা বরদাস্ত করি? এর লাগি অউ দুই বেহায়া বেটি, এরা লাইভো আইয়া আড্ডা ইয়ার্কি মারইন, অউ দুইও বেহায়া বেটির খানদানর বালা গণ্যমান্য বুজুর্গ অকলরে কইয়ার, আপনারা অতি শীঘ্র অউ দুই বেটিরে তালাশ করিয়া, শাসন করিয়া, বেপরদামি থাকি আনউক্কা। কারণ ই বেটিয়ে যে পন্থা লইছে, তাই তো জাহান্নামো যাইবো যাইবো। আর আমরা আনেওয়ালা জেনারেশন যেতা ফুড়িন আছইন, অউ দুইও বেটির গেছ থাকি বেহায়ামি বেপরদামি হিকিবা, বাদে রাস্তাঘাটে আটা যাইতো নায়। এর লাগি অউ দুই বেহায়া বেটির পরিয়ালর গেছে, ফ্যামিলি খানদানর গেছে আমি অনুরোধ করিয়ার, অউ দুইও নাকাছিড়া বেটিন অগুন্তরে লাইভ থাকি হরাউক্কা, আর আনেওয়ালা জেনারেশন ফুড়িন যেতা আইরা, অতার লাইফ বালা অইবার লাগি চিন্তা চর্চা করউক্কা। তুমিতাইন সিলটি ভাষা ব্যবহার কররায়, সিলটি এরিয়াত থাকো, তুমিতাইন দুই একজন বেহায়া বেটিন্তর কারণে আসামর অস্তিত্বরে আর সিলটি কাছাড়ি মানষর অস্তিত্বরে, মান সম্মানরে নষ্ট করি যে দিবায়, এটা আমরা কুনুদিনও মানিয়া নিতাম নায়। এর বিকল্প চিন্তা চর্চা আমরা নিশ্চয় করমু। এর লাগি বেহায়ামি বেপরদামির একটা সীমা থাকে। লাইভো আইয়া আর বেহায়ামি করিয়া নাচা, গান করা, মা অইয়া ফুড়িরে দিয়া নাচার, মা অইয়া ফুড়িরে দিয়া ডান্স করা, ই বেহায়া বেটিগুর বাড়ি কুন জাগাত? আমি সব অ্যাড্রেস পাইছি, এর বাদেও প্রকাশ করতাম চাইয়ার না, কারণ আল্লাহর নবী বিশ্বনবী রহমতুল্লিল আলামিনে ফরমাইছইন, পৃথিবীর যত দামি সম্পত্তি আছে, এই সম্পত্তির থাকিয়া সব দামি সম্পত্তির মাঝে সব থাকি বেশি দামি সম্পত্তি অইলো নারী। এর লাগি নবীজিয়ে মা বইন অকলরে সম্মান দিছইন, মর্যাদা দিছইন। অউ নবীজির খাতিরে আর কি তুমাতানর অ্যাড্রেস লইলাম না, নাম লইলাম না। যদি কুনু বালা মানষর ঘরো জন্ম লইয়া থাকো, আর মান সম্মান, শরম, লাজ, হায়া কিছুও থাকে, তে আইজ থাকি আর লাইভো ভিডিওত আইয়া যুবক অকলর লগে আড্ডা ইয়ার্কি মারিয়া আসামটারে বিনষ্ট করার চেষ্টা করিও না। তুমাতানরে বালা করি বুঝাইয়া দিলাম, আইজ খুব গরম কথা উতা কইলাম না। আর বালা করি কান খুলিয়া শুনো, আর ভিডিওটা জলদি ডিলিট মারো, আর তৌবা করিয়া বালা রাস্তাত আও, আল্লাহরে ডরাও, জাহান্নামরে ডরাও। কারণ একদিন মউত আছে, আর মউত আওয়ার বাদে 1 সেকেন্ড আর ইদিক সিদিক অইতো নায়। لا يستأخرون ساعة ولا يستقدمون। আর নবীজিয়ে কইরা, "أكثروا ذكر هاذم اللذات الموت।" অউ বস্তুটারে বেশি বেশি করি স্মরণ করো, যে বস্তুটায় দুনিয়ার সব স্বাদরে বিনষ্ট করি দে। আশা করি আপনারা আমার কথাটা বুঝতে পারছইন। আর আমার যুবক অকল যেলা রিকোয়েস্ট করছো, দুই চাইর কথা মাতিছি, বেশ বেশ করি লাইক দিবা আর শেয়ার করিয়া অউ বেটি পর্যন্ত, বেটির পরিয়াল পর্যন্ত পৌঁছাইয়া দেওয়ার চেষ্টা করবা।